สบายดี สวัสดีครับพี่ๆ เพื่อนๆ ทุกคนเด้อ สำหรับมื้อนี้บ่าวเพชรก็มีเรื่องราวของน้องคนหนึ่งเนาะ ชื่อว่าน้องสาวหมวย ที่ว่ามีประเด็นดราม่าอยู่ตอนนี้เนาะ ที่ว่า และเป็นคนลาวที่มาเฮ็ดงานอยู่ไทย แต่กลับถูกนายจ้างด่ามีปากมีเสียงกันเนาะ หรือว่าถูกนายจ้างทางคนไทยนี่ด่า จนเฮ็ดให้น้องหมวยนี่ฮ้องไห้ หรือว่าเสียน้ำตาเนาะ แล้วเพื่อนร่วมงานนี่เห็น เขาก็เลยไปถามเฮ็ดหน้าสงสารจั่งซั้นจั่งซี้เนาะ ถามสารทุกข์สุขดิบว่าน้องหมวยเป็นหยังคือฮ้องไห้จั่งซั้นจั่งซี้ น้องหมวยก็เลยเล่าเหตุการณ์นี่ให้เพื่อนฟังว่า ถูกนายจ้างของตนเองนี่ด่า เว้าเสียๆ หายๆ ด่าส่ำหมูส่ำหมา เลยเฮ็ดให้น้องหมวยนี่เสียอกเสียใจ แล้วไห้เนาะ ไห้แล้วไปไห้ในห้องน้ำแหน่ ไปจั่งซั้นจั่งซี้ ก็มีเพื่อนหลายคนเห็นเนาะ หรือว่ามีเพื่อนร่วมงานหลายๆ คนเห็น เฮ็ดให้น้องหมวยนี่บ่พอใจเนาะ ก็เลยลาออกกับเถ้าแก่ หมายความว่าลาออกหรือว่าโดนไล่ออก บ่าวเพชรก็บ่แน่ใจเนาะ ก็เลยมีคนมาเว้าให้ทางเถ้าแก่นี่ฟัง เถ้าแก่คนเก่าเนาะ ที่ว่าน้องหมวยนี่ออกจากงานแล้ว มีคนไปเว้าให้ฟังว่า น้องหมวยนี่ไปเว้าให้จั่งซั้นจั่งซี้ ว่าเถ้าแก่คนเก่านี่ด่า ด่าหลายจั่งซั้นจั่งซี้ หมายความว่ามีปากมีเสียงด่าส่ำหมูส่ำหมาเนาะ เรื่องราวนี่ไปถึงหูเถ้าแก่คนเก่า เฮ็ดให้เถ้าแก่คนเก่านี่บ่พอใจ แล้วมามีปากมีเสียงกับน้องหมวย อยู่หน้าร้านใหม่เนาะ และมีเหตุการณ์มีปากมีเสียงด่าทอกันเกิดขึ้นหลายๆ อย่าง จนมีเหตุการณ์ทำร้ายร่างกายเกิดขึ้นเนาะ โดยทางนายจ้างคนเก่านี่ มามีปากมีเสียงและมีการตบตีน้องหมวย หรือว่ามีการใช้ความรุนแรง จนเฮ็ดให้น้องหมวยนี่ได้ไปแจ้งความพี่น้อง แล้วบ่าวเพชรสิเอาคลิปนี้มาแปะให้พี่น้องรับชมรับฟังนำกันเด้อ แบบนี้หนูว่าไปทำงานกับเขา แล้วทีนี้อ่ะหนูก็เลยมาเล่าให้เจ้านายอ่ะลูกชายฟังว่า เออ เห็นหนูร้องไห้มา เขาก็เลยว่าหมวยเป็นอะไรมา หนูก็เลยบอกว่าหนูออกจากงานแล้วนะ หนูโดนเขาด่า ด่าทุกวันเลย จนหนูอ่ะไปนอน ไปร้องไห้ที่ห้องน้ำ เขาพูดอย่างหมูอย่างหมาเลย เขาพูดทำอะไรก็ผิดไปหมด ก็เลยว่าอย่างเนี้ย แล้วทีนี้ก็เขาก็เลยไปถามร้านก๋วยเตี๋ยวว่าเห็นไอ้หมวยไหม มันก็มาอยู่นะ เห็นมันร้องไห้ เขาว่าอย่างเงี้ย แล้วก็บอกว่า แล้วไอ้เจ้านายไอ้หนิงอ่ะไปพูดว่าหนูอ่ะไปพูดให้นายจ้างหนูอ่ะ ว่าเขาพูดให้หนูอย่างหมูอย่างหมาแค่นี้ เดี๋ยว แล้วก็หนูก็ไปกินส้มตำร้านข้างๆ หนูก็ไม่ได้อะไรอ่ะเนาะ เพราะว่าเราไม่ได้ทะเลาะกันอ่ะเนาะ แค่เราไม่พอใจเราก็ออกจากงาน ทีนี้เขาก็เลยบอกว่า มึงพูดอะไรให้กู มึงพูดว่ากูไปด่ามึงตอนไหนอะไรอะไร หนูไม่ได้พูด ก็เลยว่า ไม่พูดได้ไง คนอ่ะปั๊มแก๊สบอก ไอ้แดงมันพูด ว่าอย่างเงี้ย หนูก็เลยบอกว่า มึงอ่ะปากหมานะ ไอ้เหี้ยไอ้สัตว์ มันด่าหนู หนูก็เลยบอกว่าถ้าจะปากหมาก็คนพูดนั่นแหละปากหมา เขาก็หลู่มาใส่หนูเลย หนูก็เลยอัดคลิปไว้เนี่ย เดี๋ยวจะให้ตำรวจดู พี่น้องกดไลค์ให้ กดแชร์ไปเลย นี่ไปโรงพักเลยนี่ บ่ต้องถ่าย โย เจ้าไปไกลๆ ข้อยบ่ได้ผิดกับเจ้า เจ้าไปไกล บ่มีไผผิดดอก ๆ ข้อยบ่ได้มีเรื่องกับเจ้า ข้อยบ่ได้มีเรื่องกับเจ้า นี่เบิ่งเอา นี่เจ้านายเก่าข้อยพี่น้อง เบิ่งนี่มันอยากมาฆ่าข้อยนี่ เบิ่งเอาพี่น้อง นี่ นี่ นี่ก็คนบ้านเฮา แต่ว่ามันพร้อมทั้งเขา ทั้งๆ ที่มันบ่ได้มีฮู้ คนบ้านมึงน่ะ เออ นี่แหละคนลาวคือกันนี่ นี่เบิ่งเอานี่พี่น้อง เออ นี่ เอาหนูก็มานี่เขาก็พูดอยู่ พี่จะทำอะไรอ่ะ จะถ่ายรูปทำไมอ่ะ เออ ไปไปไปไกลๆ ไปไปไปไกลๆ มึงจำใส่สมองไว้ กูน่ะไม่ใช่คนลาว โอ๊ย เข้าใจไว้ มึงจะเอาไหมบัตรกูน่ะ กูบ่อยากได้ อย่าได้แล้วนะ พอ ไปไปไป ไม่พอ พอ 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 ไกลๆ เลย ไม่ต้องไปมาให้ไอ้ฟิวเห็นหน้านะ ไม่งั้นมึงโดนแน่หมวย ไป พี่บอกไปก็ไป เออ พูด เบิ่งเอาพี่น้องนี่ ถ้าเป็นนายจ้าง เบิ่งเอานี่ บอกเลย นี่เบิ่งเอา นี่ ไป นี่ แล้วมึงอย่ามาอีกนะ มึงมาอีกเลย นี่ มึงอย่าถ่าย มึงอย่าถ่าย เดี๋ยวมึงโดนส้นตีนกูเนี่ย สำหรับเรื่องราวของน้องหมวยนี่ พี่ๆ เพื่อนๆ คิดเห็นแนวใดก็สามารถคอมเมนต์บอกบ่าวเพชรได้เด้อ บ่าวเพชรก็บ่ได้เข้าข้างผู้ใดเนาะ บ่าวเพชรก็มานำเสนอเรื่องราวที่มันเป็นประเด็นดราม่าอยู่ตอนนี้เนาะ ซึ่งว่าในโลกโซเชียลเฮาก็หลายๆ คนก็อาจจะเห็นเนาะ แต่บ่าวเพชรก็เป็นกระบอกเสียงอีกกระบอกเสียงหนึ่งเนาะ และก็ขอเป็นกำลังใจให้น้องหมวยเนาะ คนบ้านเดียวกัน คนบ้านหนึ่งเมืองเดียว สู้ๆ เด้อ ที่ว่ามาเฮ็ดงานบ้านเพิ่นเมืองพี่เนาะ บ้านพี่เมืองน้อง ก็ใช้ความอดทน อันใดบ่ถืกบ่ควรเฮาก็ถอยออกมาเนาะ ไปหาเฮ็ดงานบ่อนใหม่ก็ได้ อันนี้ก็บ่ว่ากัน แต่ว่าอันใดที่มันหนักหนาเกินทน เฮาก็สามารถปกป้องตัวเองก็ได้เนาะ อันนี้ก็เป็นข้อคิดดีๆ เนาะ บ่าวเพชรก็มาเฮ็ดงานบ้านเพิ่นเมืองพี่คือกัน บ่าวเพชรก็ใช้ความอดทนคือกันเนาะ ซึ่งว่าอันใดมันบ่ถูกบ่ควรเฮาก็ อันใดเฮาเว้าได้เฮาก็เว้าเนาะ อันใดเว้าบ่ได้เฮาก็ปล่อยผ่าน คือว่าแหละเนาะ มาอยู่บ้านเขา เฮาต้องใช้ความอดทนหลายแหน่ อันนี้ก็ขอเป็นกำลังใจให้คนลาวบ้านเฮาคือกันเด้อ สำหรับคลิปนี้ขอลาไปก่อน ขอบคุณครับ